డాక్టర్ గారు, నా వయసు 21 సంవత్సరాలు. నాకు అలర్జీ ఎక్కువగా ఉంది. డెక్సా ట్యాబ్ వాడితే తగ్గుతుంది. మందులు ఆపేయగానే నా అరచేతిలో దురదగా ఉంటుంది. అప్పుడప్పుడు వీపులో కూడా దురదగా ఉంటుంది. నాకున్న సమస్య ఏమిటి? ఇప్పుడు నేను ఎలాంటి చికిత్స తీసుకోవాలో తెలియజేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు తెలుసుకుందాం. ఫ్రీక్వెంట్గా ఎలర్జీస్ వస్తున్నాయి అంటే మీకు ఏమైనా వస్తువులు కానీ తినే వాటిలో కానీ ఏమైనా డస్ట్ ఎక్స్పోజర్ ఉన్నప్పుడు ఇట్లా పడక దద్దులు కానీ ఈ దురద కానీ వస్తుందేమో చూసుకోవాలండి మీరు. సో దాంతోపాటు మీరు డెక్సా వాడుతున్నా అంటున్నారు. లాంగ్ పీరియడ్లో ఇట్లా డెక్సా వాడడం అనేది సేఫ్ కాదు, అది స్టిరాయిడ్ కాబట్టి. సో దాని బదులు ఏమైనా యాంటీ ఎలర్జిక్ మెడిసిన్స్ ఉంటాయి, యాంటీహిస్టమిక్స్, లివోసిట్రిజిన్ అని, ఫెక్సోఫెనిడన్ అని, కొత్త కూడా వచ్చినప్పుడు లెస్టోరాటిడన్ అని, అట్లాంటి మందులు ఏమైనా మీరు వాడచ్చు. దాంతోపాటు అసలు ఎలర్జీ ఎందుకు వస్తుంది అనేది చూసుకోవాలండి మీరు. అబ్సల్యూట్ ఇస్నోఫిల్ కౌంట్ అని, ఐజీఈ లెవెల్స్ అని టెస్ట్లు ఉంటాయి. దాంతోపాటు ఫుడ్ అండ్ ఎలర్జీ డ్రగ్ ఎలర్జీ ప్యానల్ అని ఉంటుంది. అంటే ఏమైనా మందులు కానీ ఫుడ్ కానీ పడట్లేదేమో మీరు చూసుకోవాలన్నమాట. సో దానికోసమని బ్లడ్ టెస్ట్ చేసుకొని చూసుకోవాల్సి ఉంటుంది. దీని ప్రకారం ఏమైనా వస్తువులు పడట్లేదు, మందులు ఏమైనా పడక ఇట్లా రియాక్షన్ వస్తుందేమో గమనించుకొని అవి అవాయిడ్ చేసుకోవాల్సి ఉంటుంది. టెస్ట్ ప్యానల్లో కూడా తెలుస్తుంది మనకి ఏ ఫుడ్కి మీరు ఎలర్జిక్ ఉన్నారో. సో దాన్ని బట్టి చూసుకొని అవాయిడ్ చేసుకోవాలి. దీంతోపాటు ఇట్లనే ఫ్రీక్వెంట్గా మీకు ఎలర్జీ వస్తుందంటే మాత్రం డెక్సా బదులుగా అది స్టిరాయిడ్ అనమాట. స్టిరాయిడ్ వాడకుండా దాని బదులు యాంటీహిస్టమిక్స్ అని గ్రూప్లో మెడిసిన్స్ ఉంటాయి అనమాట. మీ ఫిజిషియన్ని కన్సల్ట్ అయ్యి ఆ గ్రూప్కి సంబంధించిన మెడిసిన్ ఏమైనా వాడితే బెటర్ మీరు.